그래서 아침에 계속 기침이 나오니까 소리가 맨날 혼냄. 자기가 이제 내 옆에 누워놓고 내가 하면은 막 이렇게 막 이렇게 쳐다보면서 막 그러거든요. 아니 기침이 나오는 걸 어떡해 하면은 이렇게 мя옹이 아니라 이렇게 해요. 막 시끄럽다 약간 이런 식으로 막 쳐다봐. 약간 진짜 그러다 이제 기침 몇 번 더 하면 그냥 시끄럽다고 나감. 아우 쉬어. 이에 왜 You saved our life. I need to test a theory. Slade. You already did. And? Slade put a bullet in my head. And I... 키스 타임 갈게. We figure that out together. 와 개떡락 고감도. I'm sorry.